గైస్ అందరికి నమస్తే. రాబట్టురా నీ గురించి మాట్లాడుకుంటున్నా. వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్ ఈరోజు అయితే మీకు నేను టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ అయితే చూపించబోతున్నాను. అండ్ అలాగే మనకి టవర్ క్లాక్ బ్రిడ్జ్ మీద కొత్తగా అయితే మనకు నడివంక దగ్గర ఏ విధంగానైతే మ్యాట్స్ అనేవి అలాంటివి పరిచారు పీటీసీ దగ్గర బ్రిడ్జ్ అటుపక్క ఇటుపక్క కూడా సేమ్ యాజ్ ఇట్ ఈజ్ అదే విధంగా మనకు మ్యాట్స్ ఇవన్నీ కూడా పరిచారు. ఒకసారి చూపిస్తాను చూడండి. గైస్ మనం బ్రిడ్జ్ మీద చూసుకుంటే కొత్తగా అయితే ఇలా మ్యాట్స్ అనేవి వేశారనమాట. మనకి పీటీసీ నడివంక దగ్గర ఏ విధంగా అయితే ఇంతకుముందు మ్యాట్స్ అనేవి వేశారో అదే విధంగా ఇక్కడ టవర్ క్లాక్ దగ్గర కూడా బ్రిడ్జ్ మీద మొత్తం మ్యాట్స్ అనేవి వేశారనమాట. అండ్ అలాగే ఒకసారికి మనం లెఫ్ట్ సైడ్ బ్రిడ్జ్ చూసుకుంటే లెఫ్ట్ సైడ్ బ్రిడ్జ్ అయితే అండర్ ప్రాసెసింగ్ అనమాట. ఇంకా పిల్లర్లు వేసి గ్రిడర్స్ అనేవి ఏర్పాటు చేసి దానిపైన ఇంకా అక్కడ లాంగ్లో మీరు చూస్తే బాగా వెల్డింగ్ అనేది చేస్తున్నారు కడ్డీలు. ఇదైతే కొత్త అప్డేట్ అనమాట మనకు. అండ్ అలాగే టవర్ క్లాక్ బ్రిడ్జ్ జనవరికి అంతా ఓపెన్ అవుతుందా అవ్వదా అనే దానికి కూడా ఈ వీడియో ద్వారా మీకు జవాబు అనేది తెలుస్తుంది అనుకుంటున్నాను. అండ్ అలాగే ఇక్కడ చూసుకుంటే ఈ లారీ అనేది ఉందన్నమాట. ఇక్కడ ఎస్ఆర్సీకి సంబంధించిన కన్స్ట్రక్షన్స్ లారీ. ఈ లారీలో అయితే ఈ మ్యాట్స్ అన్ని తీసుకొని వచ్చారు. ఇక్కడ అంతా కూడా పరిచేశారు. అండ్ అలాగే ఇంకా బ్రిడ్జ్ మీద అయితే గ్యాస్ వెల్డింగ్ లాంటిది చేస్తూనే ఉన్నారు. అండ్ అలాగే కొత్త రోడ్ అనేది వేసారనమాట మనకి టవర్ క్లాక్ బ్రిడ్జ్ దగ్గర. ఆ వీడియో కూడా నేను చేశాను. అది ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, ఓపెన్ చేసి ఆ వీడియో కూడా చూసేయండి. ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ ఎస్ఆర్సీ కన్స్ట్రక్షన్ అయితే 310 కోట్ల రూపాయలతో అయితే ఈ కాంట్రాక్ట్ అనేది తీసుకుంది. ఏమిటండి మీరు మాట్లాడేది? గైస్ మీరున్నది నిజమే. ఇదైతే 310 కోట్ల రూపాయలతో అయితే మన అనంతపురం డెవలప్మెంట్ అంతా కూడా ఎస్ఆర్సీ కన్స్ట్రక్షన్ అయితే కాంట్రాక్ట్ తీసుకుంది. అండ్ ఇంకోటి ఏమంటే మనకు ఈ బ్రిడ్జ్ అనేది ఫస్ట్ అయితే ఇది ఓపెన్ చేస్తారని కొంతమంది చెప్తున్నారు. ఒక సైడ్ ఓపెన్ చేస్తారు అని కొంతమంది చెప్తున్నారు. జనవరికి అంతా ఓపెన్ చేస్తారని ఇంకొంతమంది చెప్తున్నారు. కానీ అసలు మనకు ఇది నవంబర్, డిసెంబర్, జనవరి కేవలం 2 months ఉంది. 2.5 months అనుకోండి. 2 monthsలో మనకి ఇంకా రైల్వే బ్రిడ్జ్ అనేది కూడా కంప్లీట్ కాలేదు. రైల్వే బ్రిడ్జ్ అనేది ఇంకా కంప్లీట్ కాలేదు. దాన్ని బేస్ చేసుకుంటే జనవరికి ఓపెన్ కాదేమో అని నాకు అనిపిస్తుంది. మీ అభిప్రాయం ఏంటో కామెంట్ బాక్స్లో తెలియజేయండి. గైస్ ఇక్కడ ఒకసారి చూసుకుంటే మనము కొత్తగా అయితే టవర్ క్లాక్ ఎదురుగ్గా బ్రిడ్జ్ కన్స్ట్రక్షన్లో కొత్త మ్యాట్స్ అనేవి వేసేసారనమాట. మనం ఇక్కడ చూసుకుంటే ఇంకా ఈ మ్యాట్స్ అనేవి ప్రజెంట్ ఈరోజే వేస్తూ ఉన్నారు. ఏ దాంతో వేస్తున్నారంటే వీళ్ళు గ్యాస్ వెల్డింగ్ చేస్తారు కదా, గ్యాస్ వెల్డింగ్తో అయితే ఇక్కడంతా కూడా ఫైర్ వేసి ఇవంతా కూడా రోడ్డుకి అతుక్కుండే విధంగా అయితే ఇక్కడంతా కూడా కన్స్ట్రక్షన్ సిబ్బంది వాళ్ళు అయితే చేస్తున్నారనమాట. ఇదంతా కూడా ఎస్ఆర్సీ కన్స్ట్రక్షన్స్ మీకు చెప్పాను కదా. ఇక్కడ చూడండి 3 గ్యాసులు అయితే పెట్టుకొని వీళ్ళంతా కూడా ఇలా ఫైర్ వేసి దీన్ని అయితే అతికిస్తూ ఉన్నారు. గైస్ మనకు వచ్చేసి మీరు చూస్తారు కదా, ఈ బ్రిడ్జ్ అనేది కొంతవరకు అయితే కంప్లీట్ అయిందని చెప్పుకోవచ్చు. మనం అటుపక్క చూసుకుంటే ఒకసారి అటుపక్క అయితే ఇంకా పనులు అనేవి చాలా పెండింగ్ అయితే ఉన్నాయి. అక్కడ చూసుకుంటే మనకు లాస్ట్లో కన్స్ట్రక్షన్స్ వాళ్ళు కడ్డీలతో వెల్డింగ్ అనేది చేస్తున్నారు. ఇదంతా కూడా కింద అనమాట. గైస్ ఇంకా మనము పీటీసీ దగ్గర అంటే నడివంక దగ్గర బ్రిడ్జ్ కన్స్ట్రక్షన్ ఏ విధంగా ఉంది అనేది అది ఒకసారి మీకు చూపిస్తాను చూడండి. గైస్ మనం నడివంక దగ్గరికి అయితే వచ్చేసాం. నడివంక దగ్గర చూసుకుంటే మనకు రోడ్ అనేది వేశారు. అండ్ అలాగే కొత్త తార్ రోడ్ వేశారనమాట. మనము బ్రిడ్జ్ కన్స్ట్రక్షన్ అనేవి ప్రతి ఒక్కటి కూడా ఆల్మోస్ట్ ఆల్ అప్డేట్ అనేవి ఇస్తూనే ఉన్నాము. ఆ వీడియో కూడా మనం తీసాము. ఎవరైనా చూడమని ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, ఆ వీడియో కూడా చూసేయండి. అండ్ అలాగే లైటింగ్స్ అనేవి స్టార్టింగ్ ఒక లైట్ అనేది ఏర్పాటు చేశారు. అదైతే మనం తీయలేదన్నమాట. ఇక్కడ మీకు చూపిస్తాను. మళ్ళీ దిగేటప్పుడు స్టార్టింగ్ ఒక లైట్ అనేది ఏర్పాటు చేశారనమాట. అది ఇంకా ఆన్ ఏం చేయలేదు. గైస్ ఒకసారి ఇక్కడ చూసుకుంటే మనకి ఇటుపక్క కడ్డీలు అనేవి ఏర్పాటు చేస్తున్నారు అనమాట. ఇక్కడ వర్క్ అనేది జరుగుతూ ఉంది. అండ్ అలాగే అటుపక్క మొత్తం అంతా కూడా లెవెల్ చేసి కంకర్ అంతా అటుపక్క అయితే ఇంకా ఇక్కడ రోడ్ వేయాల్సి ఉందన్నమాట. మనకి లెఫ్ట్ సైడ్ అయితే తార్ రోడ్ అనేది వేసేసారు. రైట్ సైడ్ బ్రిడ్జ్ కూడా మనకి ఆల్మోస్ట్ ఆల్ కంప్లీట్ అయ్యి వచ్చేసింది. అంటే ఇప్పుడు ఆరబెడుతున్నారు అనమాట. నీళ్ళంతా కూడా రోజు డైలీ నీళ్లు పడుతూ మనం స్లాబ్ వేసి ఏ విధంగా నీళ్ళు మురుగుండే స్ట్రాంగ్గా ఉండేటట్లు చేస్తామో అదేవిధంగా రైట్ సైడ్ కూడా మొత్తం అంతా కూడా స్ట్రాంగ్గా చేస్తున్నారు. దీనిపైన అయితే మళ్ళీ తార్ రోడ్ అనేది వేస్తారు.
ఇక్కడ చూస్తే మనకు కడ్డీలన్నీ కూడా ఏర్పాటు చేస్తున్నారనమాట మొత్తం అంతా కూడా. అండ్ అలాగే మనకి ఇటుపక్క చూస్తే మీరు లెఫ్ట్ సైడ్ స్విమ్మింగ్ పూల్ కనపడుతున్నారు కదా, అదంతా కూడా పోలీస్ ట్రైనింగ్ కాలేజ్లో స్విమ్మింగ్ పూల్ అనమాట. ఇటుపక్క చూస్తే ఆల్మోస్ట్ ఆల్ సిమెంట్ రోడ్ అయితే కంప్లీట్ అయింది. అండ్ అలాగే మనకు బ్రిడ్జ్ మీద చూసుకుంటే కొత్తగా కలర్స్ అనేవి వేశారనమాట, పెయింట్. ఇక్కడ చూస్తే మనకు అర్థమవుతుంది వైట్ బ్లాక్ పెయింట్స్ అనేవి వేశారు. ఇది చూస్తున్నారు కదా, ఇది బ్రిడ్జ్ స్ట్రాంగ్గా ఉండడానికి అనమాట. ఇది ఇట్లా సపోర్ట్కి అయితే ఏర్పాటు చేశారు. గైస్ మనం ఇక్కడ చూసుకుంటే నడివంక దగ్గర అండ్ పీటీసీ బ్రిడ్జ్ దగ్గర మనం చూసుకుంటే ఇక్కడ మనకైతే కలర్స్ అనేవి కొట్టారనమాట సైడ్లకి. అండ్ అలాగే ఇక్కడ మ్యాట్లు అనేవి వేశారు కదా ఇంత ముందు, ఆ మ్యాట్స్ అన్ని కూడా తీసేశారు. అండ్ అలాగే మధ్యలో అయితే ఇక్కడ మధ్యలో బ్రిడ్జ్ సపోర్ట్కి అయితే మధ్యలో అలాంటివి వేస్తున్నారు, మీకు స్టార్టింగ్ చూపించాము కదా. కలర్స్ అనేవి వేయడంతో చాలా షైనింగ్ అయితే కనపడుతుంది. ఇక్కడ మనం చూసుకుంటే ఎస్ఆర్సి ఇన్ఫ్రా డెవలప్మెంట్ అని ఇక్కడ బ్రిడ్జ్ మీద అయితే వీళ్ళు వేసారనమాట. అండ్ అలాగే మనం లెఫ్ట్ సైడ్ బ్రిడ్జ్ చూసుకుంటే ఆల్మోస్ట్ ఆల్ కంప్లీట్ అయ్యే స్టేజ్కి అయితే వచ్చేసి సిమెంట్ రోడ్ కూడా వేసేసారు. అంటే మనకు టాక్టర్ దగ్గర అయితే ఇంకా లెఫ్ట్ సైడ్ బ్రిడ్జ్ అయితే చాలా పెండింగ్ ఉందన్నమాట. ఇటుపక్క అయితే కంప్లీట్ అయింది. అండ్ అలాగే మనకు అటాచ్మెంట్ అనేది చేయాలి. ఈ బ్రిడ్జ్ రెడ్ అయితే మాత్రం మన అనంతపురంకి ఒక స్పెషల్ అట్రాక్షన్. అండ్ అలాగే ట్రాఫిక్ సమస్య అనేది ఎటువంటి ట్రాఫిక్ సమస్య అనేది ఉండదన్నమాట. గైస్ ఇక్కడైతే మీరు చూస్తే ఈ మిషన్ వచ్చేసి ఎలక్ట్రిక్ మిషన్ అనమాట. వీళ్ళకి కరెంట్ సప్లై అనేది ఉండదు కాబట్టి ఇక్కడ మనం చూసుకుంటే ఇక్కడ ఎలక్ట్రిక్ కరెంట్ అయితే తీసుకొని అక్కడ చూడండి దానికైతే ఎలక్ట్రిక్ కరెంట్ అనేది సప్లై చేసుకుంటున్నారు కరెంటు. దీనిదైతే డీజిల్తో అనేది నడుస్తుంది అనమాట. దీనికైతే మనకు కిరోసిన్ డీజిల్ లాంటివి వేసి ఎలక్ట్రిక్ సప్లై అనేది తీసుకుంటూ ఉంటారు. గైస్ మన వీడియోస్ అయితే చాలా మంది చూస్తున్నారు కానీ లైక్ మాత్రం చేయలేదన్నమాట. ఒకసారి మీరు మన వీడియో చూస్తున్న వాళ్ళు ఒక లైక్ అయితే వేసుకోండి. అండ్ అలాగే ఎవరైనా మన ఛానల్ మొదటిసారి చూస్తున్నట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ అలాగే డ్రోన్ షాట్స్ అన్నీ కూడా తీశాను, అవి కూడా బాగా చూడండి. Shaking